เมื่อจะบรรลุธรรม ก็บททดสอบตั๋วเก่า นี่แหละเนาะ น้องแม่นาง สันใดมาจารีต๋ามอาจารยาเป๋นคนนำไปเต๊อะเจ้า แค่อินนะ ในมุมเอาเหมือนเทวดาเมืองบนนะ ได้ส่งน้ำกั๋นมาหา ได้สักขีพยานเทวดาจงนิมิตลงมา นี่ก็ปกป้อง มีก๋านงานบุญ ขอก็มันหมดมันป่อง นี่แหละเนาะ น้องแม่นาง ปางมหารัญญา ปฐวีอยู่ในชมพูทวีป ขอกำเศร้าใด เป๋นปอนติดน้ำสหาย อย่าเน้นหื้อโยมควรคิดว่า เจ้าเฮย ปางมหารัญญา ปฐวีอยู่ในชมพูทวีป ขอกำเศร้าใด เป๋นปอนติดน้ำสหาย อย่าเน้นหื้อโยมควรคิดลา อายุนี้ก็วรรณะจตุรพิธพรตังสี่ประก๋าน ขอปี้น้องอยู่ดีกิ๋นลำ แป๋งใจ๋เบิกบานเหมือนตะวันส่องฟ้า วันนี้ตะวันบ่ค่อยหัน หันก้าฟ้า ของต้าน ของต้านตังหลาย ตั๋วเนื้อ ขอก๋ายเป๋นข้าวติ๊บอันน้ำติ๊บ หาได้ชูเยียะกะร้อยสี่ประก๋าน สะปะของไตยะตานของฝูงวัวและลุงเอาปี้นา ตกใส่ข้าเข้างาย ขอหื้อกลับก๋ายเป๋นแท่งหันเสื้อผ้า หล่อนตกกับมาลุงผลลา ขอหื้อก๋ายเป๋นเสื้อ เป่าคำนำเอาศรัทธาปี้น้องจากความเดือดร้อนกั๋นในโลกสงสาร ขอปี้น้องอยู่ดีกิ๋นลำ เหมือนกั๋นสิบสาวเจ้าบ้าน จวนเอาใจ๋อ้ายมาจ้วยกั๋นหา นี่แหละเนาะ ในมนต์เช่นใดก็ก๋านมางาน กิ๋นตานเปิ้นบ่เสร็จแล้วหมด น้อยใจ๋อย่าไปรอยอดปันอดหาย แป๋งใจ๋ดีแล้วก็ดีใจ๋ตาม จวนเอาใจ๋อ้ายมาจ้วยกั๋นหาม นี่แหละเนาะ แหละเนาะ ลม สามัคคีมันก็คือพลัง และมีกั๋นมีงานและจ้วยกั๋นตุ๊กกำ บ่ว่างานส่วนรวมงานบ้านและจ้วยกั๋น คือสร้างหื้อบรรลุเป้าหมาย เน่อเจ้า ความสามัคคีคือพลัง มีกั๋นมีงานจ้วยกั๋นคือสร้าง เมินๆ ใน จะมีนึ่งครั้งปี้น้องจาวบ้านมาอุดหนุนจุนเจือ เปิ้นได้กั๋นระดมความคิดใฝ่บรรพชิตทุกคนมาจ้วยเหลือ เพราะเฮามา ใส่ใยเครือ นะก็เปิ้งเฮือเสือเปิ้งป่าไม้ แล้วนายก็ยกมือสา กราบไหว้ เถิงยามเมื่อมีก๋านงานบุญ จะขอยกมือตะวันตั้งดับน้อง เธอมามีดับสำกับธูปเทียนบุปผา มือ 10 นิ้วของอาน้องเขากา ยกขึ้นมาเป๋นหัวตำตำมา มือ 10 นิ้วได้นิ้วเกสีขอกราบสวัสดีหมู่จุมปี้น้องจี และน้อง ขอสวัสดีหมู่จุมปี้น้อง หมู่เปื้อนหมู่ป้องและญาติมิตรวงศา ไหว้ปี้น้องตี้นาแด่บุญและศรัทธา ป้อแม่แก่นเฮา คนเปิ้นใหญ่ฮอดจะฮ้องเป๋นลุง อายุเปิ้นสูงหื้อเป๋นป้อแต๊เล่า วันนี้มีบุญน้องเนาได้มาสอนเอาไว้ และจะมีแหมก็ คนบ่มีบุญตึงบ่ได้มาปะ คนบ่มีธุระจะหันกั๋นตี้ไหน เซาะหากิ๋นละคนไปหัวไป ไปเกิดกับใจ๋ละไปจะเกิดตี้นี่ ปี้น้องก็มากั๋นหลายๆ ก็ตึงญิงตึงจายละจ้อยกั๋นลงนี้ จีม และน้อง บ่ว่าใส่มากะตึงบ่ว่าใส่ปี้ จ้อยกั๋นเต็มตี้ อย่าไปนักหนานำ เปิ้นว่าจิตติดต่อเจียงใหม่แถมกำปะ โอ้ เฮาฟังกะเจียงใหม่กำอั้น บ่ว่าเจียงใหม่กะตึงบ่ว่าเจียงไฮ้ เปิ้นตั้งเป๋นใส่กำเปิ้นว่าเจียงลำ บ่ต้องมีก๋านกะมีงานดังอั้น ลูกอยากขอยกมือไหว้ ไหว้หื้อเสียงเน่อ ไหว้หื้อค่อยๆ ไหว้แม่เน่อลุงเน่อ ไหว้สาเจ้าแม่นางแก้ว จิตใจ๋ก็ผ่องแผ้วนักหนา แม่ได้ปกปักฮักษา ปวงประชาและปี้น้องจาวบ้าน บ่ว่าเจียงใหม่กะตึงบ่ว่าเจียงไฮ้ เดินตางมาไก๋แม่ฮักษาเฮานั้น จี และน้อง เจียงใหม่เจียงไฮ้และจ้อยกั๋นนักล้ำ ปี้น้องเป๋นปี้น้องกั๋น เจียงไฮ้เจียงใหม่แหมกำเปิ้นจ้อยกั๋นละเป๋นน้องเป๋นปี้ หนแต่ละตะตี้หนตางงานสู่เวียงพิงค์คือสายเส้นนี้ บ่ว่าเจียงไฮ้ก็น้องปี้ได้ไหว้ได้สาเจ้าแม่แก้วคำ จะเอากำลมแม่ผสมกำเองละขึ้นขี่คอแจ้งแล้วก็ยังแหมหาคอ พวกกิ๋นกำจ้อยย้อยปิ๋นกำซอ สมองออกออกก็แจ้งซอมันน้อย วันนี้มาปะปี้น้องกู้คนต่างเป๋นลูกเป๋นหลาน เป๋นป้อแหนนป้อน้อย จีม และน้อง ตึงบ่ว่าก็ป้อนานาป้อน้อยนะ บาดเรียบร้อยมากหน้าหลายตา วันนี้ปี้น้องบุญรักศรัทธา ผู้เปิ้นมาดูอาเขตเวียงเจียงใหม่ ใค่ถามละบ่าอ้ายใจ๋ยา ความเป๋นมาละบ่คำปันไต บ่ปันมาเรื่อง แต่ยังก็เป๋นดงป่าไม้อะไม้เรียง ใค่ฮู้ละประวัติเก่าเง่า ป้อเก่าแม่เก่า เปิ้นบ่ลบตั๋วนี้ ครูบาตั้งเจ้าบอกจะกู้ปี๋ มาวันนี้น้องมาอย่าอ้าง ซ้ำจัดงานเป๋นประเพณี จะถวายหื้อตังตี้คุณนาง 22 ปี๋แล้วนะอ้าย ถวายหื้อเจ้าคุณนาง ได้กล่าวอ้างว่าเหียเป๋นน้ำเป๋นไหล น้ำดีดินดีนอนในป่าไม้ตังในเปิ้นว่าเขียชะอุ่ม เพราะแม่ต้นน้ำลำธาร คนงามอ้ายบ่ใจ้คนซึ่ง วันนี้ก็แม่ซอตังลุ่มเขตอาภัย เซ้าวันนี้ก็วันดีจุ๊จ้อย ใจ๋บ่น้อยมันตึงดีนักแล เทพขุนแนนใก้แน่นอนใน ว่าอกว่าใจ๋ใก้กับแม่แก้ว เจ้าแม่แก้วได้ปกปักฮักษา โดยกันนี้แม่มาขุนแนนฟังแล้ว จีแม่น้องนะ จะได้หาใดก็ตามตี้ขุนแนนเป๋นหวัดดี อังยกมือไหว้สา ปี้น้องหมดรอดศรัทธา เปิ้นว่าความเป๋นมาตั้งแต่หัวเต้า มันจะมีกับเปิ้นว่าอย่างใด ก็อธิบายหื้ออารมณ์นอกเนา ธรรมชาติของเฮานี้เล่า กู้เฝ้าว่ามันนะ เปิ้นฮ้องว่าตั้งเป๋นขุนแนวแม่กวงนะ สมเปิงควรให้บ่ได้อย่าหลบหนี จัดก๋านเป๋นประเพณี มาวันนี้น้องมาอย่างอั้ง ตำบลเทิดเสด็จ ตำบลป่าเมี่ยง ตำบลเชิงดอย มันก็มีหลายหลัง จี และน้องๆ เขตพื้นที่อ้ายจะบอกชัดๆ อะน้อง น้องฮัก น้องเป๋นสาวจี เปรียบเหมือนดอกสาลาปี น้องเป๋นสาวจี กีบมันยังอ่อนนะ มาซอเขตป่าเมี่ยงแหมกำ เป๋นบุญสมปานของอี่ในแน่น้อง เขตพื้นที่ เจ็ดพื้นที่อี่น้อง เจ็ดกะตำบล อ้ายจะบอกหื้อฟัง เจ็ดตำบลเลยนะอ้าย แม่นแล้ว ตั๋วอำเภอดอยสะเก็ดนี่ตะเนาะ ตำบลป่าเมี่ยง ตำบลบ้านโป่งอะ แล้วลวดเลยก็ลวดเหนือ เทพเสด็จนี้ก็ตึงเมือง ห้วยแก้วเนี่ยเป๋นจริงแม่นเมือง ตำบลตี้หกว่าตำบลเชิงดอย ตำบลตี้เจ็ดป่าปองแหมสัง จี เจ็ดตำบลนี้นั้นนะ มีแม่ตำบลป่าเมี่ยงละ อู้จนเสียงแม่โป่งหมู่สอง เจ้าเล่าจะมาเป่าเจ้ายอง เปิ้นว่าสาวจอมต้อง เฮาจะเปลี่ยนกั๋นเล่า ตำบลหลวงเหนือ ตี้สามเทพเสด็จ ตี้สี่กู้เฝ้า สำหรับห้วยแก้วหมู่ห้านี้เล่า เนาะเนาจะบ่เป๋นกั๋น ตำบลเชิงดอย สักเป๋นหมู่หก อกเจ้าแม่อกน้องอย่าเล่าใค่กั๋น และยังมีป่าป้องจริงจัง เป๋นหมู่เจ็ดกะอนงจักอ้างอะ พื้นตี้กะน้ำแม่กวงมันกะสมเปิ้งกวงหลายกะแม่น้ำจีน และน้อง พื้นตี้ลุ่มแม่น้ำกวง และมาสมเปิ้งกวง ให้ฮู้เหมือนกั๋น มีตี้แม่น้ำนี่ก็สำคัญ ลองอู้ฮู้ฟังละอ่อนอนงกู้เฝ้า มีกี่น้ำ มีกี่สาย บอกแม่เต๊อะ ในยังบ่แก้บ่เฒ่า จุ่มปาจีปะหีปันเบากะละอ่อนคนเฒ่า ละจะเล่าหื้อฟัง คนมาแล้วเน่อ จุ่มปาจีปะหีปันเบา มาเก่าได้นะไอ้เนาะ เฮาเน่อไอ้หันแต๊ๆ อู้มันแน่อู้ออกจากใจ๋ แม่น้ำกะนอนใน มาตี้ใสบอกเป๋นจริงแม่นเมินนะ บอกมาเต๊อะอ่อนอนง บอกไอ้ตรงๆ มาตี้ใสแบบนั้นนะ จีบ และน้องนะ น้ำกะแม่กวงทีนึ่งนะ บ่คิดเป๋นอื่นมาอย่าอู้หลายๆ ซ้ำมาจากน้ำกะเป๋นใส บอกป้อใจ๋จากดอยนางแก้ว และดอยหลวงหลายมาเปาะกั๋น อย่าอู้หื้อฟังมันกะดียิ่งแล้ว มาจากกะดอยนางแก้วไหลเป๋นตางน้ำแม่กวง อ๋อ เป๋นอย่างอั้น มีใสอย่างแหม สำหรับน้ำแม่ลานกะอนงอย่าอ้างอะ น้องจะมาอย่าเล่าใค่กั๋น จากแหล่งต้นน้ำจริงจังอะ ดอยภูลังกากะเปิ้นว่าดังอั้นนะ ภูลังกาดังห้วยแม่วาน มาอย่าบอกฮู้ฟังใจ๋อย่าป้อแฮง มีกี่สายก่อ ห้าสาย สายนั้นมีสายนั้นเล่า อนงกู้เฝ้า ก็บนแหงนะ หาดทรายหลวงก็น้องจักสับเป๋นแม่นางใหญ่ เจ้า น้ำแม่กวง น้ำแม่หวาน แต่ละตี้ก็มีขุนน้ำอยู่กั๋นหลายจุดนะเจ้า แต่ละตี้แต่ดงแม่ไม้ขุนน้ำแม่ใหญ่จากไม้ดงแดง อันนี้ละจะบอกปี้แก จะอู้ใผจะขอนะนกตู้เฝ้า แค่ใส่น้ำลงเป๋นลำธารเป๋นแม่น้ำกว้างกว้างใหญ่แต๊น้อง ตี้ และน้องนะ สายน้ำกะตี้สามจักบอก เพราะมันวันออก เพราะมาโซ่ตวยกั๋นนะ ลำสองคือน้ำแม่หวาน ลำตี้สามละน้องจักเล่า เปิ้นฮ้องว่าน้ำแม่วงนะ สาวจงต้องบ่เซอลืมกำเก่า ซ้ำมีต้นน้ำกะน้องจักเล่า ตี้ดอยแม่ตอนหลวง ดอยแม่ตอนหลวง จากน้ำแม่วงแล้วมีน้ำแม่ไหล จ้างสาวป้อใจ๋เฮาอย่าอู้หลายหลาย ไหลทอดเป๋นเส้นเป๋นสาย ซ้ำตะวันออกเฉียงใต้ และยังมีลำน้ำห้วยคำ มาอย่าอู้หื้อฟังนะป้อส่งดอกไม้ นี่ห้าสายกั๋นหมดเนาะ เจ้า น้ำห้วยคำ ไหลไหล แม่จะอู้หื้อตั๋วอีกใน รวมแม่ใส่เหียเต๊อะน้องเนา ไว้แสง ต้นองค์นี้งามแท้เล่า บาดเดี่ยวให้ย้อยนะเอาเต๊อะ เอาหมดเลยสาธุ บาดเดี่ยวสักแห่งเปิ้นก็แม่แจ๊ดนะ บ่าตกตอนสักแล้วเปิ้นก็แม่แจ๊ดเลย แม่นตึงละคุณหญิงคุณนาย เสื้อขาวเสื้อลายแม่นี้ วันนี้บุญใหญ่บุญหลวงมาส่งเปิ้งมวนกะลงนี้ จี และน้องนะ เอาจังซอเป๋นพยานต้อนฮับ ยินดีต้อนฮับละปี้น้องตังหลาย ฮ้องก็ใส่เสื้อขาว ฮ้องก็ใส่เสื้อลาย จักบ้านไหนเปิ้นใส่เสื้อสีฟ้า เป๋นเจ้าหน้าตี้ป่าไม้ มาอย่าบอกป้อใจ๋ลำปะปังปะ ฮ้องก็ใส่กะเสื้อสีฟ้า ฮ้องก็ใส่เปิ้นเสื้อลาย นี่พวกอนุรักษ์ป่าไม้อยู่เนาะ เปิ้นเอาจังซอเป๋นพยานต้อนฮับ มาอนุรักษ์แม่น้ำเป๋นสาย วันนี้วันดีเนาะตั๋วป้อใจ๋ ตั๋วนายน้องนาอย่าอู้ พิธีบวงสรวงเทพไท้เทวางามสืบ จะตาป่าไม้แม่นาง จี และน้อง เหมือนคนกระสืบคนละเหมือนไม้กระสืบไม้สืบตามกั๋นไปละฮิตอ่อละหอยในแม่ สืบไว้วัฒนธรรมฟังไว้ฟังความและฟังธรรมแต่ไม่ เพื่อตั๋วได้จุ่มเย็นกันดีแท้ นี้แล้วแต่บ่ลืมคุณน้องไม้ ปี้น้องบ่ลืมคุณป่าไม้ บ่ลืมคุณต้นน้ำ แม่นแล้วเจ้า เปิ้นตึงว่ามีน้ำมีสิ่งมีชีวิตเตื้อไอ้ มีน้ำมีดินแล้วก็มีต้นไม้ จะบอกว่าน้องไท้ความอุดมเหมือนกั๋นนะ อุดมสมบูรณ์กั๋นนั้นแต่กั๋นนั้นแต่ เปิ้นแม่มาฟังธรรมสักหน่อย ฟังธรรมละคุณแน่นแห่งความเมื่อมันจุ่มมันเย็นฝนตกจุ่มจอย จี และน้องนะ ได้สืบตามประเพณีปะเก่า แบบเป้าสืบสืบตามมา เพราะวันนี้มีกิจกรรม กะดำเนินงานมันซ้ำมีหลายอย่าง ซ้ำมีตั้งกะเครื่องบวงสรวง อ่อนอนงน้องนายยัง มีกิจกรรมอยู่ตี้ลำน้ำลำคำ เปิ้นยังมีก๋านฮ้องเข้าหอ เป๋นแจ้งซอน้องอย่าเล่าใค่กั๋น วันนี้ปี้น้องเปิ้นมากิ๋นมาตาน เจ้าภาพใจ๋งานใจ๋ดีเสียงท่าน มาฮ้องเข้าหอเลี้ยง ช่วงก๋างวันซ้ำมากิ๋นลงตานละตวยกั๋นหลายงาน มีละเนาะ จี อย ฮ้องหญิงฮ้องนายฮ้องจายขับรถ วันนี้งานฮักละวันมีมาหลาย คุณหญิงคุณนายมานั่งกั๋นอดๆ วันนี้อีกมากั๋นกะตังรถ เพราะว่าหนต๋าหนตางบ่ดี วันนี้พอหลวงพ่อจะมาเป็นพิธีกรในงานได้ละ พิธีกรเปิ้นก็มีจัดนะ จะบอกว่าน้องรัก น้องสาจี แม่เต๊อะกับแม่อีกนาลี มาฟังธรรมปกติ เฮ้ย มันเป๋นว่าแม่จุ่มแม่เย็น หื้อมันจุ่มเย็น หื้อมันมีจุ่มจอย ดี และน้องนะ และยังมีก๋านทอดผ้าป่า น้องๆ แล้วมาอย่าเล่าจาใค่ เพื่อสมทบทุนกองทุนนอนนาย เป๋นปัจจัยเพื่อก๋านอนุรักษ์ จะได้อย่าปะจัก อย่าเป๋นนักเป๋นหนา ผู้เปิ้นมาลงอาสนะก๋ำลังทรัพย์ เอามาฮ่วมอนุรักษ์ฮักษาลำน้ำแม่กุง กิจกรรมของเปิ้นมีต่อ วันนี้แจ้งซอ อย่าเล่าใค่ก๋าน พิธีบูชาและผีขุนจริงจัง ผีขุนน้ำกับเปิ้นมาดังอั้น เซ่นไหว้เจ้าแม่ดอยน้ำแก้ว แป๋งใจ๋เมื่อแก้วม่วนกั๋นเจ้นลา จี และน้อง มีคุณนะตะตี้คุณนะ อีนี่ก็น้องกันเกินแม่เลย สมควรกับตะตี้นอนใน อะโหล มันถ้าจะสะดุ้ง เปิ้นว่าอยู่ตังลุ่มบ่หื้อเนี่ย ฮู้ลุงมาเอ้ย เปิ้นก็ว่าดีเจ็ดเลย จะเจิญคุณเนี่ยก็นอนใน ลงมาฮักษาปกป้อง หื้อได้แนวตี้มันดีๆ ปี้น้องป้องปาลามีคุณนะ จี และน้องนะ ยังมีละพิธีบวชป่า กะอาน้องน้องแล้วเจ้ากะเตือนเลยหัน ปล่อยปลาปล่อยสัตว์จริงจัง อู้หื้อฟังสู่ธรรมชาติ ปลูกต้นไม้คนละต้นสองต้นนะ อ๋อ น้องว่าตึงดีขนาด สักปี๋น้องปวงชนหมู่มากก็อย่าได้มาร่วมนี้ โอ้ วันนี้เปิ้นมานักมาหลายมากั๋นขนาดเนาะ สักว่ามีกระทุกกระส่วน มีส่วนร่วมอย่าไปนักหนาหนา บาดเดี๋ยวใค่ฮู้หัวข้อสำคัญ จะมีให้ก๋านเสี้ยงอย่างเสี้ยงทัน คณะที่ปรึกษาจ้าง จะมี ป่าเมือง จะบอกกั๋นไปเน็ตๆ เจ้าก็บอกหื้อไล่ ในจักรินทร์นอนไหน อันนี้ในอำเภอแม่นะ ก็บอกหื้อฉันและเธอว่าในอำเภอดอยสะเก็ดเฮานั้น จักรินทร์บ่เจอ อันนี้เป๋นในอำเภอ เจ้า วันนี้ทางในอำเภอดอยสะเก็ดก็จะได้มาร่วมงานตวยนะเจ้า แล้วนะมีนางบำเพ็ญนะ นี่เห็นเป๋นนางเป๋นใน ในก็อำเภอก็นอนใน แม่อ่อนเนี่ยเป๋นหญิงแม่มันเนาะ มาลองเอาน้องลองแม่ไข่ลองแม่ไปฮอดไปหึงเต้า จี และน้องนะ ผู้อำนวยศูนย์พัฒนา ห้วยห้องไฟละนงจักเล่า มีนายปกครองเชียงแลงแต๊เล่า เปิ้นเป๋นหัวหน้า โดยหัวหน้าโครงการพัฒนาพื้นที่ป่าขุนแม่หลวง และยังมีคณะทำงานบูรณาการสืบๆ ต่อมา วันนี้จะเสนอจะอู้ฟังมา จะยกมือขึ้นต้อง ท่านพระครูอนุรักษ์ตนเมตตา ยกมือนั้นสาธุว่าบ่นาน ไหว้สาเจ้า ขอบคุณพระครูอภิวัฒน์ ก๋านงานนักตัดตักหลายแหล่ง ขอบคุณรางวัลแห่งใจ๋ หื้อยิ่งหื้อใจ๋กับตั๋วกู้ทองนะ วันนี้ภูมิใจ๋จริงๆ ตึงใจ๋ตึงยิ่ง ตึงบ่คับบ่คล่องนะ เอาเต๊อะแม่แขนหลุยละน้องเฮา แล้วก็อีเจ้าห้าคน ขอบคุณรางวัลอย่างแรก เม็ดหนึ่งแบบนี้คือหนึ่งบาท ซ้ำเป๋นก๋ำลังหื้อรางวัลหื้อตั๋ว บ่น้อยบ่ใจ๋แย่ตี้ อกบ่จ๋ำอก บ่ได้บ่จ๋ำไหล่ บ่เดียวนั้นลูกไอ้ลูกอยู่ ขอบคุณครับ และน้องนะ ผู้อภิวัฒน์ นาวิกรมนักอ่อน อนงค์บนก็ขึ้นสีขาว วันนี้จังสอแม่ญิงแม่สาว ซ้ำเปิ้นเป๋น ผอ. นึ่งเต้า รองเจ้าคณะ โดยต่อวันนี้จังสอละอนงค์จักเล่า ซ้ำมาหื้อป้อผีปันเป้า ผู้เฝ้ามาตึงนักสอง แม่นแล้ว พระมหาสม สวัสดีพระมหาสมชาติ เด็ดบ่ได้ปาก ทำบ่ได้โมโห ชาตะละเปิ้นว่าปุญโญ คนก็มาฮู้กู้ห้อย วันนี้ตั้งเจ้ามอบหื้อ ร้อยก็เปิ้นว่าปี้น้อยแปลงจิตใจ๋ พระมหาประสมชาติ ได้ไปได้แบบนี้ก็มันมานะ ขอบคุณนี้ก็จริงจังจากใจ๋แห่งกำใจ๋ ละผู้เฝ้าจักผู้กะไหวดังจักนั่งไหวแต่ จักกะแลละไหวแหวหลอกเฮาอะ มาปะละอีในละผู้เฝ้าอะ มันไปมาตึงหอตึงเมือง ไหวไปหมดเลย ไหวไปหมดหรอก กะแลจะมาป้อน มันกะมันเกิดไม่หมด วันนี้ก็มาปะแต่เล่าแน่บุญโดยเต้าได้มาอยู่แปลกไป แม่ซอคุณก็นอนในได้กิ๋นได้ใจ๋ เปิ้นก็มีปันเฮือ ขอบคุณนักนักหลายหลาย ขอบคุณจากใจ๋ใจ๋แอมเปิ้นซื้อ และเรามา ที่น้ำใจ๋ตอนบุญแม่เฮา ก็ด้วยความเป๋นใจ๋อะ วันนี้จักสอบ่ใจ๋อ้ายเขามาไก๋ลุกจากดอยเต่า ออกบ้านมาเมื่อตี้ 4 ตี 3 เดินตางเดินตางละมาฮับสาวเฒ่า บ่ตองมาเถิงบ้านอนงน้องเฮา ข้าเจ้าก็ตี 5 ปอดี บ่ได้หลับกำเตื้ออ๋อนะนง เอามาหลับก่อน ได้หลับใหญ่ ออกไปเต้าตี 4 ตี 5 เพราะปี้ข้าบ่ได้ฟัง